ตาดนาดอนนี่2553ปีกอสาตกฤต1258ปีนิรลาภิจตุงเยยังกงไตบะหามิยุมะเนมิงลาสีตมะยุอะตวะสินจิมปะปิโลอัตติมิงลาสีมีบะเมเนอุตติสูรอายีสุยิดอลักขะมีตาสุ ก็จะเต็มเสียสายอีดาสุรุอีอมตะฐานะธรรมฐานะอภิเพียงฮอดจะอัตโตปทัญญะเจตนาเตยะรอทีนี้ญาติวะตะเพียงขันธ์5ကိုရှေဖုံတော်သခင်ရှင်တော်မြတ်ဖရာဤမဟာကရုဏာကုံကိုအာယုပြုကာတိကျွတ်ဆောအတော် วันนาปนามาอาทิตย์กาถาโกยุสุปุโสเจมเพ็ญสัตติญญายะอ๋อยอกัปปะโกติหิปิยะปะเมยังกาลังกรณโตอดิทุกขรานิเขรังกะโตโลกะหิตายานาโทนะโมมหากรุณิกัตตะตัตตะยอนาโทวินิยะมยาสวาตัตตวะอิ ฉันทาสีปาลุลาตองดะกုံบองคาทะภิณาถอมีญาจินศีลโนมยะพะยาติกัปปะโกติหิปิกะเรกะบาอะเยตั่วตินชาโดภิณโนแลอัปเปมียังเยตั่วไตตาพอพะจิงงามะสวนไหนมาโดกาลันเลอะติญเชใต้ณีกะบาชีจาโดกาลัปปะโน โลกอิตายะตัตตะโลกอิอโจสีบวะอโลกาอดิตกะรานิองค์สาเตฉิละอิงกามิตรจีมาตมีตานินตถาสนิสัญญีหุเจติฐะเวงาตวะอสุอลุนแคยินโตมุโรโกกระณโตพะยาภิยันยีตันจุกุอัธุฏโตมุยาติภิภิ ခေရန်လက်ချင်းမြေလုံးအသက်ဆုံးရဲ့နှလုံးစိတ်ဝံကိုရောဤပင်မင်းသောကတောဘဝဒါနံချိန်ဖန်များစွာရောက်တော်မူခဲ့ရရှာလိပြီမဟာကရုဏီကတ္တတ္တဝါများယင်ဝဲသားကဲ့သို့တနာချစ်ခင်မဟာကရုဏာအရှင်ဖြစ်တော်မူသောဒါသနာဒါသဝိနည်းများစွာတတ္တဝါဤ ฉันทาสีปาลุลาตองดะกုံบองคาทะภิณาถมีญาทุศีลโณมยะพะยาอานะโมยุติเปียงเปาะมังโกลยอฤกระโรยุจุสิโคจินทิอัธุบะเวตุสินสิมะตุยผิดบาสิตะดี ปฐมยัตติตนาอปัยตะเสจ6ตัมปยุตตะปิสโยตัมปยุตตะปิสโยဆိုတာเนี่ยပတ်သက်ပြီးဟောမယ်ဆိုတဲ့အခါမှာရှေးဥစွာတัมปยุตตะဆိုတဲ့စကားလုံးရဲ့အဓိပ္ပာယ်ကို ရှင်းရှင်းလင်းလင်းသိထားဖို့လိုတယ်ပေါ့ပါဠိစာပေမှာအသုံးပြုထားတဲ့ပါဠိစကားလုံးလေးတွေဟာအမတန်တိကျသေးတဲ့အဓိပ္ပာယ်လေးတွေကိုဖော်ပြထားတယ်ဒါကြောင့်မို့စကားလုံးအဓိပ္ပာယ်သိလိုက်တာနဲ့ပဲဒီပစ္စည်းအကြောင်းဟာအတော်အသင့်နားလည်ပြီးသားဖြစ်သွားနိုင်တယ် ตัมปยุตตะလို့ဖွဲ့စည်းထားတဲ့ဒီစကားလုံးလေးမှာပုံစုလိုက်ပြောမယ်ဆိုလို့ရှင်ပဒ္ဒ3ခုနဲ့ဖွဲ့စည်းထားတယ်။တန်ဆိုတာပုဒ္ဒခုပဆိုတာကပုဒ္ဒခုယုတ်တဆိုပုဒ္ဒခု
tampa yoda. Padalo sura, adi di deva sida zagaloniriku, padalo ko. Yamaluga padao, polu, yolaida. Polsura, pamazagama, deva yumuri sida. Era padasura, zagalongo, tombu, yomes, and poishimapo. Taja polu, yolai lushin, no, santere pola, de lo doatu vimasua. Eddie David New Mobu, Pata, Sagalon, a native sheeted Sagalon, a neku, Pobjana in Sagalon, don't you net persita at Pogliwe? Tansore, David, Niju Ninja, David, ya. Tajamu, Tanya, David, go, Shinja, de Kama, Taman, look, David, Shinja, Tamasu. Yidu Nyinyalu, Dilu Deveya. Paye Deveya, Pakara. Pakara Sura, Amyusa. Amyusa. Demune, Demune, Madure, Amyusa. Yoda Sura, Shindwe Bambir of Jolai de Kama. Then ye dem, Madude, Amusari, Shindre Tara, to look yola. Bambio Dapis. Edelu Shindre need a solution. Abjana and Taugu Bumu, Jesu Bumu, so that the Volidia, Niaragara, and she. Yana and Jesu Bum need a. So other. A good shame up in Tare Bang at last in Tare Bang get Banga lady over Chile. Matuni la lady suit her bido. Abjan lan taugu biended, I see. Yuran lee bade, a fool lady bade, a boy lady bade, a yak lady bade. A boy lady, a fool lady, a yak lady ha, Yuran mama di bido nija. A poor boy and lady, you're and lady would love on Tazasin beat Haja. The you're and lady are Alma. Two sizes are near lady, she is any near lady woman, me beat up nature. Two near lady, but not sent her a little cheap, just the Sheila. Oh, a bian land talk of you move lady, she is the more of your yard. Pay ya webship. A chuchaja, Maduni da lady, bounce at Havi solution. Say when Zazaya, Nidaseya, Genusia, Zapchella, eh? Nidaseya, Genusia, Mapshe, oh no. Abian lan taugu, bubido, teenage, so that the boha, Amadan Machin shot. The kudego, yet the kudema, yet the nice Ramashivu. Allo, I'm meaty vido. A bian lan talku view vido, yatti nijad. Dam yessi ne miyade a yadaku, yobyad. Yessi ne miyade, say a chain nidi maleve ti daime lu mata. Ho yu de reyetanama. Say sure, the bawa dea. To say Boma, me deep, you don't say net and do the watch in it, so they say that they should at the Bawa dear. Say net, say that they say so that a chick can't hide it. Say Leha, you're on lane at Lather and do it. Say that they so that to you're on Leboma, she need it. Bangai, bamboo lady, bamboo lady, a yak lady in it, Lather and do it. เสร็จได้ลีริก็ไส้โกตะษาเส้นပြီးတော့ไปจ๋าทุเสร็จได้ลีริဟာไส้โกตะษาเส้นနိုင်အောင်ไส้ဆိုတဲ့ยูฑံအခြေခံရှိနေရတယ်ပေါ့ညာလန်ထောက်ကိုပြုတ်ပြီးပေါင်းဆက်ပြီးတော့တည်ရှိနေတယ်ဆိုတဲ့သဘောကိုပြောတာ။ဒါမှအပြင်ကြည့်မယ်ဆိုလို့ရှင်လူတွေရဲ့တဏ္ဍာမှာ
Đã khu rế về bió nè chả. Sẽ cao nè. Sẽ mà cao mù. Sẽ bió rè. Sẽ mà bió mù. Sẽ chán nà rè. Sẽ xin rè. Sẽ khá lê đã khu rế bió nè. Đã lưu sẽ lưu bió rè. Thế mà. Sẽ chán nà rè lưu bió rè thế mà. Nếu sao vào miêu miêu cho anh sức kỳ của ta. Sự xin nhé đấy, sự lại thêm bà lấy bế. Nếu sao thì nhà ý bà lấy. Đã khu rẻ mẫu phụ. Thứ đó, làm anh lưu đi mà miền này lọ. Đã khu thế ở tuyên tàn đàn. Khuệ sĩ thả lấy bó. Bóng sát thả. Đã khu rẻ lưu thiên nhạc. Chú cha cha bóng sát thả là. Ở đây là bóng sát tí xí nì rè đồ bó gồ bè. Tâm bà yếu đạp bí xe yếu lù bió là. Bóng sát thả là. Ở đây bè bông bè nì nè. Mà đù nhì rè đồ bó rè gồ. Bè xú thông gà nì bóng sát thả là. Sài nè xì rà tây xù rà. Mà đù nhì rè đồ bó rè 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 rè. Em mà tu nhị đấy, tôi đi ở đây cũng ăn luôn say luôn thiên nhiên là ao, lưu đi cả, say chăn nào đấy, say mà chăn nào cũng luôn, say được khu đấy, béo ya là ao, phải luôn sưu đông này cái này chỉ biết được bao giờ bị tha được này luôn số lô xí, ba cà ra, anh nhớ sao lấy nhớ này bao giờ tha, nó, ba, anh nhớ sao lấy nhớ là ba này. Sự chán đời này lúc béo béo, sự xin ấy là lúc béo béo. Đặc khu này lúc thiên này ở đây, thì đó bảo vật này ở đây ha. Đặc khu này lúc thiên ở đó. Phía trên này ở trên này về trụ trụ về đấy. Sao bây lúc béo yên vật trụ bỏ, mỹ ở vật trụ yếu lúc khó. Phía là đấy, nè à gà lè tù tù bè đấy, tên nè à rì gà nè phía ta. Hù nà gà phía thì nà gà phía phía ta mò vù, tên nè à rè gà phía thì. Tên nè à rè gà phía bì đó, ai yông tiêu ra, tì nè à gà lè bè, tù tù bè đấy, thì ai yông tù khu rè gà bè tì nè chà. Sô lô ra gà, mì à vô tù yô lè tù rè, mì à vô tù yô tù chê. Mì à vô thu yếu sở rệ, em yếu sát đặc khu. Tất tí biểu rệ, á yông sở rệ, em yếu sát đặc khu. Sở sở rệ, á yông sĩ mạ, chứ bỏ lô yá rệ, á yông mạ bà vệ nệ sĩ hạ mạ chứ phù. Ê đi, mì tuệ bí rệ, á yông biểu rệ, nè vệ tâm yếu rệ vệ rệ. Rồi mì rè nì à gà lè tâm yếu mìu, ai yô yù rà gà lè tâm yếu rè sù rò. Đức khu rè lù thiên nì à. Thì rè bù bì rò đức khu rè lù thiên yà là ông à. À chê nì nè yà gà bà rò sù. Phít rè à chê nè tù rè rè, bẹt tò rè à chê nè tù rè. Hò, tù lì mìu. Ê rà gò bà sù rè, đê bè ngà bè bè. Bà sù rà, tù lì mìu chì rè rè. Mì à vô thu yếu tù rè, bíu à ai yô nhìn tù rè, phít đè à chèn tù rè, bíu tò rè à chèn tù rè sở rò. Thì lô phít nì ra chê đi dò chò, đà khu rè lù, á lô hà thiên tòa chà, à mà rà đà khu rè mà hậu phù rè, thà dò rà, no. Ê rì đà khu rè mà hậu thà rì gù, thì ế chô sà nè bóng sà thà lại thà. Ê đặc khu đấy mà vô số lô xin, thì tao bảo vậy thì ai đấy hả? Phải lô lô bì rồi, đặc khu đấy ở trên sáu nề cha đã lên lô mê lô xin. Họ đi tạm bây giờ đã biết gì nè? Thì con đi xem à, phải đi bê thà ra. Mà thằng số ra, cháu đi ăn uống cho ra, cháu lô số lại thà nè, thâu lô đấy cháu đi ăn lô gì mà ông mê nè? Thao cụ biểu ra này, cháu mẹ.
Eri shudong le miyoga ni biro chibi. Tukure ane dharan. Pongsa biro tishi nira pshete. Eri tishi nira tiyarego. Apyang anang atauku piu nira. Swahi tadi de miyogo tambiyoda pishayoro de lo piora. Ero tambiyoda pishayosara. Sinta jigo. Yaswa piya hodhare tambiyoda pishayo tambiyoda pishayone. Yun nire, yun so nija. And then even nale laime solution, prabta moshi. Yoda namashires, nandiyari, sede, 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 ha. A cho cha cha, pongsa piro, the kurelu, tini chayare. Erelu, the kurelu, tini chayare, ha. Mia otu yoga le, dure. Shippola piro. Tia, ayonye, ale, dure, pite, a chain le, ale, dure, pietare, a chain le, ale, dure, so. Veneku, bong ta ta, the kurelu, a teni mave. Quebia chana mumam, shida, oh. Eddie David, pure. Aloha, the kurege, do. Bong set needed the water. Lama, avian, digo, medina, the kulu, a teni mave. But I'm about to leave my number yoda pisayoti sadaro kanda arupi no inyam inyam number yoda pisay na pisayoti pisay lady that balido did soda sadaro kanda arupi no kana surang amyoshida Kana ngamyoshira tema diva sattaro khanda sa khanda lemyo. Eri khanda lemyo wa bari rao sa arupi no re naukabja. Yomba bare khanda lu. Kwa yomba ho te khanda sa virane khanda, dinye khanda, dinkare khanda, vinyane khanda dhabyora. Dipitamba lido yoyen yoyen ne sattaro sura legu gu byora, khanda sura khanda gu byora. Arupi no lu byola da pyen yomba bara sa yin. Sadaro kana arubino so virane kana dinya kana dinkare kana vinyane kana dinna kana leva o pyore lu so shinshin ni ti da no inya minyan lu pyo tha lai de phin apyan alan so re adeibe ya ehri apyan alan ha takhu de lu thin ya la on shin twe tha de swan yi tatti ne Jesus beautare. Dajamu luria, the kurelu tin. The kurelu tin e dangle biore. Abio bio. Eh, say chandare. Same chandau. Say biore, same bio une. Save her bioni jada. The kurelu chillu, the kurebe biorani. Eh, naku domu tin, naku domu bioja mabo. The kurebe tinida. Oh. Ere lo de kude ni la on bong sat hare tabawa de yari de era ha. Namyoda pisi ni ne bong sat hara ba ha. Dilo bong sat hara de ha. Tabawa de yari ni ne di si ni on. Abyan na an tau guri piu ta yari. Yodhu de ne ji. Shema la sent hare bang li de ve ji. Yoran li bo ma apu li de buen li de yuak li de si de. Yoran lee machine was in the pool lady, one lady, I did not name my home. Yoran she looked Nilo Yara. The car Yoran need that the pool lady, one lady, your lady machine was Yoran Chowji at Lama Mohu. Oh, pool lady, one lady, your lady, Yoran lee Lava on to Zasin Beer. At Yan Lan Tauku beauty at the volley of Yora, no? Abhita Matin Thare Bhoguri Jaro, Shishin Lilin Nalede. Abhita Matin Che Khandalo Shin. Abhita Matin Che Makhaya Devu Solo Shin. E Sai Sura, Takurem Hobu, Mieram Bongsa Thare Yapshite Sura, Chia. Erelu Bongsa Thara Sura, Penine Bongsa Thale, Me, Pshia, Putuyo Dure, Juya ayon dure,
chết để chèn tu để chôn để chèn tu để tu lễ tu này bao sát tha này tu lễ tu này bao sát tha thì được chẳng quay về chăn nam muối rồi mà miền nam muối ở đây lưu bao sát tha ra đi à để khu này để khu thao cục biểu này ra đây bao sát tha vì để khu này để khu thao cục biểu tha đấy cái sao bây giờ bao bì rồi sầu ra bữa nay cha ni mà bao bì rồi sầu đấy bí sẽ nề đi đâu mà sa đà ro khăn đa arupino yếu mà bà đấy nang khăn là lì bà ha đấy anh nhá mày nhá áp nhá anh là này ta khu gan đi để gu sờ đó ta khu gan đi bí đó tông gu gan đi ta khu gu na khu gan đi na khu gu ho áp nhá anh là vậy ta bảo ai đào biểu ra khăn đa ta khu gan chân này khăn là tông gu gu nang khăn là tông gu Eri nang khana dâu gọi chân ek khana de kugo. Nang khana naku a chân ek nang khana naku go, so go yo biosa, no? A bian lan so red the war, ada. A bian lan bisi chill like bisi oban chill like. A chom chill like a jupe chill like, oh? A chom chill like a jupe chill like, sir. Tao ta bi ra biorezaga. Do they lemme tu a woo, no? Nó gặp mà lưu đi hả? Chị bộ. Đã khúc này đã khúc thao thao bì rồi, cháu ông chú xuống là biểu hòa tà lô ấy. Mê lô, phê lô khó ra. Tu hà ẩm nhé ra, ẩm mê bác ả nê ra mà mô khai nè. Tu ẩm mê hù thao mà xuyên, tu bà khó. Tà mì bộ. Tu phá thao mà xuyên, bà phê mê bộ. Tu ấy chả rồi, ẩm mê bác mô đọt. Đó. Đã bí anh lăng khó ra lý. Đó là tu tán tâm yếu thao lô xin, tu gà mê bê. Tu tán tâm yếu, tán tâm yếu thao bian nó, phá phía bian, phô phía bian. Đã biến lưu sơ ra, mê ra, mê lô lô lê mê yá vũ, phê lô lô lê mê yá vũ. Thao thá bì rô, khó nê chá ra. Ê ra lô bê, năng khá nà lê bá, trá khu gà chóng xin chá nà chú. Chán nè tâm hư gà chóng phiền, trá khu gà chú. Nà khu gà chóng phiền, nà khu gà chú lụ. Thá khu vết yên nhá mình nhá lụ bió ra. Bián là thao khu biểu thá đế. Tâm bây giờ đã biết xí nè. Sư xí thá đế. Tâm bây giờ đã biết xí nè thao khu biểu thá đế. Đã biết xí nè đế đá bà lý đô á. Đá lâu phê xí. Bió lụ yá. Cái nhà vua ra ba lì chả đó, khoe lại đấy, lâu bị đâu mà biếu đâu, cứ từ lo tham mô, cứ từ là đã tham mà đã, tam bảy yoga bị xì, na bị xì, khoe thô lại đấy, cứ từ địa ác, cứ từ địa ác ngủ, tam bảy yoga bị xì này chết chết rồi, ó, cứ từ này ác từ cái tam bảy yoga phi lo, nhà bà mà, nhà u, mà du ra toa yoga lo, nhà u để ai ra cha. Thì nhà hóa ra chả rõ, đế xây khó đấy, giảm bí rõ. Cú tù phí tế, năng khăn nà lê bá thì, áp nhàng anh làng, cú tù phí tế, năng khăn nà gồ bê, tạm biểu đạt tạ tì nè, chế dụ bíu rễ. Á cú tù năng khăn nà, áp nhàng gà đà, năng khăn nà gồ, chế dụ bíu ngài mù, khuét thâu lại. Giảm bí rõ, đế xây thâu bíu. Thôi tù bê, á cú tù lô đà mô, á cú tù rà tà đà mà tà, tạm biểu đạt bí xê nà, bí xê ho chả rõ. Agudu nankana doma di agudu nankana doma goda nankana leva goda chizukyu nane agudu suy agudu chen o agudu ne gudu ga yolo miyavu tabawa jim tu tabawa jim tu yen no bosa lo miyavu bo imetan kwebya chana di ne tabawa di ajin tu re sura tabawa di ajin tu male bosa lo yare bo kudu agudu sura A chê khan nhé ngạc mà tu. Đức khu gà gào nè chô bê rè, đức khu gà mà gào nè chô bê rè, sô mập chân nàng bão thả lù. Dì nè mì bão lù mà yà tà lù bó. Dì nè mì dù thả lù mà mì yà vè. Ê rà lù vè, kú tù nè á kú tù sà, tà mì ô sì vè. Thô tù vè, kú tù lù lè mà khó yà rà, á kú tù lù lè mà khó yà rè hà vù, áp yà gà tà lù bió rà.
อภิญญากระดาษว่ากุตุโลเลยมาขอวูอกุตุโลเลยมาขอวูตะชานนามเนี่ยขอเลยสอวิเบกโลขอมั้ยกริยาโลขอมั้ยตะชานนามเนี่ยขออะไรอภิญญากระดาษဖြစ်တဲ့นังคณาลีบาหาเนี่ยเวอภิญญากระดาษဖြစ်တဲ့นังคณาลีบาကိုอเปญนันท้าวกูปิบาเลยโหยิโลตะรวยเอตันนามาရှိတဲ့นังคณาลีบาหา အမျိုးအစားအလိုက်ဒါအမျိုးအစားတူရအလိုက်စပီရှိလို့ခေါ်အမျိုးအစားနော်လောကမှာတတ္တဝါတွေကအမျိုးအစားရှိတယ်လူဆိုရင်လူမျိုးလူလွယ်ဒါဟျူမန်စပီရှိငှက်တွေကြတော့လဲငှက်တွေပေါ့ဘာဒစပီရှိသူကနဲ့တူပဲမျိုးတူမှလူနဲ့ငှက်နဲ့မတူဘူး လူနဲ့တရိษံနဲ့မတူဘူးငှက်နဲ့ငါးနဲ့မတူဘူးဟောစပီရှိမတူဘူးအဲ့ဒီစပီရှိမတူတာကြတော့ပေါင်းလို့မရဘူးထို့တူပဲကုသိုလ်နဲ့အကုသိုလ်စပီရှိချင်းမတူဘူးအကုသိုလ်နဲ့အဲကုသိုလ်နဲ့အကုသိုလ်ကုသိုလ်အကုသိုလ်နဲ့အပြာကတမတူဘူးမတူလို့ရှိရင်ပေါင်းဆက်လို့မရဘူးတူတာလေးတွေကို တူညီမှုရှုထောင့်၄မျိုးကနေပေါင်းဆက်ထားတာတံပြုတ်တပစ္စယောပေါင်းလို့ရတဲ့တူညီမှု၄မျိုးနဲ့ပေါင်းထားတယ်တခါအဲ့ဒါကိုထပ်ပြီးတော့ဒါပါဠိတော်မှာလာတာဒီလောက်ပဲလာတယ်ပေါ့ပညာဝါရပါဠိတော်နဲ့ပစ္ဆနေတွေဒါပါဠိတော်မှာညမပြေမှာပဋ္ဌာန်းတရားတွေရွတ်နေကြတာပဲ နေရာတွေကအနှံ့အပြားပဋ္ဌာန်းတရားတွေရွတ်နေကြတယ်။မြတ်စွာဘုရားဟောကြားတော်မူခဲ့တဲ့ဒေသနာတော်ကြီးကိုပူဇော်တဲ့အနေနဲ့ရွတ်ကောင်းပါဘူး။ပူဇော်တဲ့အနေနဲ့ရွတ်ဖို့သို့တော့အဲ့ဒါတွေပူကောင်းတာကအတိတ်ပဲနားလည်ပူကောင်းတော့အတိတ်ပဲပူပြီးတော့နားလည်တချို့ကပဋ္ဌာန်းပွဲတွေကျင်းပါတယ်ပဋ္ဌာန်းကျမ်းကြီးကအရင်ပြောင်းမှာမို့မပြောင်းအောင်ကျင်းပါတယ် ဒီလိုပြောကြတယ်။မြတ်စွာဘုရားတရားတော်ကြီးကွဲပြီးဆိုလို့ရှိရင်ပဋ္ဌာန်းကျမ်းကြီးကအစကွဲမယ်တဲ့။ဒါကြောင့်မို့လို့မကွဲရအောင်လို့ဆိုပြီးတော့ရွတ်တာလည်းရှိကောင်းရှိမှာပေါ့။ဒါတော့ရွတ်တဲ့ဖတ်တဲ့ပုဂ္ဂိုလ်ရဲ့ရည်ရွယ်ချက်ကတော့သူတို့ပဲသိမှာပေါ့နော်။သို့တော့အတိတ်ပဲမသိရင်ဒါကွဲနေပြီလို့ပြောမှာပဲ။ အာမမသိတဲ့စကလုံးတစ်ခုယွတ်နေလို့ရှိရင်အတိတ်ပဲမသိတော့ဘူးဆိုလို့ရှိရင်စကလုံးမဲ့ကြံတဲ့အနေအထိပ်ပဲမသိတော့ဘူးဆိုတချမ်းကွယ်သွားပြီ။ဟေယွတ်တော့ယွတ်တယ်ဟေတုပိစယောဟေတုပိစယောဆိုတော့ဟေတုဆိုတာဘာမှမသိဘူး။ဟေတုပိစယောဆိုတာဘာမှမသိဘူးဆိုလို့ရှိရင်အနေအထိပ်ပဲကွယ်သွားပြီလို့ပြောလို့ရတာပဲ။ကွယ်သွားတယ်ဆိုတာကိုမသိတာပျောက်သွားရင်ကွယ်တာပဲပေါ့။အဲ့တော့ စကလုံးနဲ့မှတ်မိဖို့လိုတယ်အနေအထိပ်ပဲလည်းသိဖို့လိုတယ်ပေါ့အဲ့ဒါမှပြည့်စုံမှာပေါ့ပကံခေတ်ကကျောက်စာတွေကြည့်လေကျောက်စာတွေရေးထိုးတာကျောက်စာကိုအထူးလေးလာတဲ့ပညာရှင်တွေမှဖတ်နိုင်တယ်ဉာဏ်တဲ့ပုဂ္ဂိုလ်ဖတ်နိုင်ဘူးဉာဏ်တဲ့ပုဂ္ဂိုလ်အတွက်ကွဲနေတာပဲလေဒါကွဲနေတာကျောက်စာသွားကြည့်လို့တော့ဘာမှသိမှာမဟုတ်အထိပ်ပဲမဖော်နိုင်ဘူးပေါ့ အဲ့ဒီအဓိပ္ပာယ်မဖော်နိုင်တာဒီပင်လင်ကွယ်ပြောက်မှုပဲကွယ်ပြောက်သွားတာအဲ့ဒါကြောင့်မလို့ပဋ္ဌာန်းချမ်းကြီးမကွယ်သေးခြင်းတော့ပါဠိလဲရဟိုညွှန်နိုင်ရမယ်အဓိပ္ပာယ်လဲသိရမယ်မသိရင်တချမ်းကွယ်သွားပြီနော်ဤတကြောင့်မလို့အဓိပ္ပာယ်သိအောင်စူးစမ်းလေ့လာတဲ့နေပေါ့ရှင်းတမ်းမြုပ်တဲ့ပစ္စယောပါဠိတော်တွေမှာပစ္စယနေတဲ့တာက ချုံကုန်ပြီးတော့ပြတာအကျဉ်းအဖြစ်ဟောတာဖြစ်လို့မြတ်စွာဘုရားကတရားဟောတဲ့အခါမှာအကျဉ်းကလေးကိုပထမပြောတယ်ပြီးတော့မှထတ်ချက်ပြီးရင်ထတ်ချက်လို့ရသေးတယ်အများကြီးပဲအကျဉ်းလေးကိုအရင်ဟောလိုက်တယ်စတ္တရောခန္ဓာအရူပိနောအညမေညံတံပြုတ်တာပစ္စေနပစ္စယောဒီတစ်ပိုက်ပဲရှိ နံခန္ဓာ၄ပါးသည်အပြန်အလှန်တံပြုတ်တတ်တိနဲ့ကျေစုပြုနေတယ်။ဟောပညာဝါရကြတော့ထတ်ချက်ပေးလိုက်တယ်။
Kudalodamo kudaladarama da tamyuda pisena piseyo. Tatabaitare. Agudalodamo audradarama da tamyuda pisena piseyo. Abhyagadodamo abhyagadadarama da tamyuda pisena piseyo sobiro. Kausi dongu pebiro. Kudu kana chenye. Agudu kana, audu kana chenye. Abhyagadakana, abhyagadakana chenye. Abhyana bongsa tabiro, togu punire, pisidio, tamyuda pisivalo. Then a chep yole. Go for you to the rear. Tigani, a blind lobiro, tache chia. Chisin the kunin tache chi. That blind load and knee of your yam. The a blind load and nigger. Then you then had a bit of my lila and had a go to done it pure. Do you have chisin the kunin? Theologian, that a blind load and look horrible. Do you need him, Wama? She needed a dying down the coon of your own. Come me, thumb you that to see it and need had a coo. Do the other than a man is him, she needed and need had a coon of your own. Oh, you do the Nana Molin look. A young at ta, yellow lane, no loan, point light hand at the dinet. Bimaga, Mienzea, Ione, Yeside, Pomlaula. All are net. Oh, Babe, do mean like deha. Bamboo mean, bamboo mean, dipping, mean, dipping. Lumian, Lu lam mean, mean, beat or theatre, say, Lady Pomlaula. Eh, Eriga Satia. Yes, he point like deh. Mienzea, Ione, mean like deh. Matavo yaga, yesi sura, taku. Yasagane vetio. Avidamalu, piomesin, sakupadara yobo, no? Yesi sura, taku, yenzea, ayon sura, taku. Yenzea, ayon, o taku, lubalu, bioara, rosin. Yenzea, ayon, the chazia, atlane, the chazi, li. Mature the wali. Naga jare, atlana, yen lumia. Nakonga, nanu yare, and nan, yen lumia. Layanetti yare yada le mien lumia huli. Kanagua tima dire yale ve mien lumia. Ero mien lu yara, te kuveshi. Gekomi mien lu yare ayoa miesi dema, tenhalare. Tenhalare come. Tuchara say sing lidi bola, erago chompu. Get lu yingu biomese, tuchara say sing. Ayo de kuva. Dwara de ku, dwara lu kovazo, yesi de ka. Yesi de ka boga nebido. Sen ayonia, weyao la de lu bioama bo. Weyao la lu. Yesi ayon de ka wama, la vido polaitan ede jaine. De ka puin be de sekali bola de, eri de ka puin be de sekali u, pisadara wazan se lu kore. Yes, you go, say I only at Lavido Tita, Bane Ubama Durose. Ain't the gar baked honey, Jamega Lavi, the gar who dog, caught honey, do the po. Yes, you go, say I only la Tita, ha, ain't the gar la caught honey, do they? Call like the aircar, the gar who quim be like they. Pinsadora with Sansi. Say the garly who quim be like the Aiche. Jemega Ionina said the book, say the Galeo, Quimby. Eddie say the Gago, Quimby, Tisega, Betema, Bemma, Pegani, Tatralado. Say Sura, Pediama, Shimene, Usura, Ura, say Timamata, no? Canagorema, say Sura, Beniama, Shinida Mobu. Yes, of Yakuranga, Winyan, Nam, but they sent the Mobana. A dee say sura, a jongu swebi pitla da lupiora, shili da lupiora mofu. Dago matensha de usolosin, tenshao chi. Miji puli de ma, mishi de la, meji guaku. Machibu no. Mishi pure laune, machibu lo de piana. Dao miji puru. Mi, guess miji to a it on a tet on a ball. Mishin betelu yam le. Mishin was a dejara no.
เอทุดูเวสร้างเลยจะคู่ไปท่าลูกสิสร้างอะไรรู้สร้างจูเรรู้มาทุ่มชาณาจะเชนิเชียล่ะไม่ใช่หูดีมาบอกละฮะสิ่งนี้เราไม่รู้เอทุดูเวนั่งลงนั่งเรามาสิ่งนี้สิ่งนี้เราไม่รู้องค์เราเทมาเลยสิ่งนี้สิ่งนี้เราไม่รู้เป็นยามาไม่ใช่หูจีเยสีเด็กอาโก้เส้นอายุงานลาไต่ไล่เด็กขามาบอกเลยบอกละท่านอ๋อ ได้ลูกบ่ได้ลูกไม่ถ้าบ่ได้เดี๋ยวสุราจีสาวโยกเล็กๆเนี่ยตีไล่อันนั้นเลยทั่วละทั้งหมดนะแต่วิธีมันมาเลยที่ได้เวสุราบ้าแต่อัปลันไปตามน่าสักคู่ดอสายรีพัดดับเป็นสมาเยลูเนกันนี่ทั่วละทั้งหมดบูเร่ได้เส้นรูปายุงันนี่ทั่วละทั้งหมดบูเร่ทีนักคู่ชายก็บ่ละทั้งหมดบูเร่เหตุผลประเดี๋ยวสัตว์ตั้งบูดา อ๋อเจ้าอย่างบอกอะไรบ้างมาบอกเองอะไรจะนี่ยามาปงกวยบีโรตัวลองท่าอะไรไม่ใช่บ้าหูบอกอะไรบีเรนเอามาเลยเป็นยามามาดูรู้สูเวทีสินะไม่ใช่บ้าแต่ใครเปล่าตัวอะไรบ้าอ๋ออันนี้สาธุบอกเดียวเปล่าละอะไรเนี่ยเปล่าเอเมดามะทิ้งชาบะอันนี้เนี่ยท่าอันนี้เนี่ยท่าบีโรอายุมีบีโรชีเมสเวนเนี่ยท่านก็มาท่าทุกท่าไป ชีรุงาเตียนนายินเตียรุเตียมยายาตัวอะไรสักอะไรลูนนาบีโรเลดุยชีดาโกะถ้าเช่นตรงนี้ลูกขอละเว้ยคือสังเกตเดี๋ยวอัปลายลูกเด็กขอละบ่ต้องชาละเตียนนายินต้องชาละบ่อะไรลูกเตียนนายินต้องชาเช่นดีเป็นเลยอดีตยานีอ่ะพ่อว่าป้อนี่ละอดีตยานีป้อนี่ละโกะถ้าอดีตไม่เลย กูที่เรื่องดีอ่ะมันลงน้ำเลี้ยงดูแต่ไม่ได้พูดดีมาพูดดีรักกูลงน้ำไปสุดเลยปกติจะรู้ที่อารมณ์เดียมยาลุสุดเลยไม่ได้พูดดีดีความหมายบอกก็ยังเจ็บมือไม่ยังเจ็บมือประมาณมือดีอ่ะดีดีเรียรู้จักละทั้งที่จ่าเลยบอกแกก็มีเนี่ยสิสุดเลยถ้ากูรูปายองสุดเลยเส้นอายุเนี่ยลาเข้าเลยเด็กขามา หรือยาวุฒิโยกเพื่อเปลี่ยวบ้าสาเร่ได้เป็นยามาชีชีบ่เนาะหรือยาวุฒิโยกุมีปีรอนนี่เด็ดอัตินเชนลูกเปลี่ยวเลยงาดวารามาอัตินเชนลูกเด็ดสิอัตินเชนสุระตัดที่ท่าไรเด็ดสิเนาะอัตินเชนสุระตัดที่ปิวไรเด็ดสิเด็กเป็นซาดอร่าสิเดียเป็นซาดอร่าเวจันสิเดียหรือยาวุฒิสุระมียากันนี่เปลี่ยว ปอบวาลาราเดอายุงานนี้วิโรสักคู่ดวาราวได้เลยเดแต่พี่ได้ท่ากันยศิตกันได้ท่าโอ้หรือยาวถูกมีเนี่ยเดที่เป็นซาดาราเวจันสิกันลุลุปปอวาราโรนุไม่เข้าไม่มีเลยอธิกาปรานะเนี่ยเนี่ยได้เดมีเสียอาเลียงเลยดีสักคู่ได้เดลุกจอระ ตู้ได้ทางอ่ะนักคู่ลงอู่ได้เด้เอากันละเมื่อสิสุเรตกาโกเลยได้เด้บ่เว้นลูกสุเรมโนทวาระไม่ดูเลยได้เด้นักคู่จะลงอู่ได้ท่าถ้าจะว่าลูกโน้ตหาตัวละบ่แต่ก้าเข้าอยู่ในมันสักคู่ทวาระสุเรเนาะเมื่อสิตกาโกเลยมันก้าวมโนทวาระลูกสุเรบ่เว้นตกาวบ่เข้าเลยท่าตัว ถ้าจะมาลุอัตถาลีนี่ถ้าเกิดมาเช่นเช่นนี้ยี่ถ้าเราเช่นเดียวเนาะอารามันนั้นทวีตุทวีตุทวารีตุอุปสติอายุนิฮาร์เด็กถ้าการนักคู่มาทำใจเนี่ยพอมาเลยลุกจอดาร์แต่ที่ท้าวีดอชีโนชินซาเบเรมาพิบิสงสุนปาวาเลยอายุนี้จะคู่ดีเด็กถ้าการนักคู่มาทำใจเนี่ยพอละเลย จีแต่การนักคู่สุระยศีเนี่ยมีอะไรเส้นอายุนี้ยศีเด็กาสิเด็กาสารุปโยเองสักคู่ดวาระมโนดวาระที่นักคู่มาพอเลยอันนั้นเลยดีโตจะดวาระเนี่ยมโนดวาระนาเด็กาเนี่ยสิเด็กาอันนั้นเลยดีขานะดวาระเนี่ยมโนดวาระนักข้องเด็กาเนี่ยสิเด็กา และยามาที่เรียกยาละอายุงเลดี
ละยาทกาเนี่ยสิทธิ์กาอ๋อสีวาทวาระเนี่ยมโนทวาระนั่นยิ่งมาบ่เลยทุกทีเว้ยพุทธบาโยนีเด็กพุทธบาที่ลุติยาเด็กอายุนีกายทวาระลุสุเรกูรกาเนี่ยมโนทวาระสุเรสิทธิ์กานักขุมานาเทียนฮับบาร์เอ้ยเอ้อสิทธิ์กาเปลี่ยนบีโรบ่ละเรหะกา เป็นสัตว์เราเห็นสิ่งนี้ขอเรื่องแล้วเป็นสัตว์เราสุดละงาเราละยศินานาเลียงโกลุสุดละอายุนี้วิญญาณสิกะอายุงูยาอยู่เลยเนียแต่การเด็กเขาเห็นเช่นนั้นแต่การสุดละเอาเว้นทั้งโลกเดียวเดียวแต่การขอเราไปเลย เอาเว้นทั้งหลายเว้นอะไรวะเลยเว้นด้วยอะไรทั้งหลายทั้งหลายทั้งหลายถ้าจะมูถ้าข้าสุระสกัลลงก์ปาลีลูทวาระทวาระสุระดูอะไรดูสุระนัยยาวอะไรสุระต้องอยู่ระลุนนัยยาวต้องอยู่ระถ้าข้าขอเนี่ยลุนนัยยาวสุระบารุงเว้นดูเนี่ยทั้งทุกอาเวลี ลูดียาเว้นเว้นจะท้องเว้นเว้นเว้นดูเนี่ยทั้งดูดาวเวชีดังไงเว้นอะไรลูกว่าจะยาวไปทั้งเดียวลูกว่าจะยาวไปจะมีอุตสาห์อะไรไปแต่จะว่าเว้นดูทั้งดูนี่ยาวต้องอยู่เรื่องนี้ยาวถ้าหาลูกขอร่าถ้าหาลูกขอร่าที่มาเลยไปดูดูไปอายุเว้นเนี่ยสิกาทั้งเดียวทั้งเดียวสุดเรื่องนี้ยามาสิกาเป็นทั้งตัวเราเราไม่บุเป็นงาเว้นอะไรอายุผู้พันอยู่ไหนหนาวเปล่า เมตตาฟอร์ดแกก้าวมีเส้นอายุนี้ก็ยศีเด็กานี่สิเด็กาก็ลาบีโรที่ไรเด็กขามาเฮริยาวถูกมีนี่เด็กเป็นสัตว์เราเวชันสิปัจจุบันต้องถูกอายุงูที่มาอยู่ไรเด็กสิกเลยอะแต่ก้าวเพิ่งไปไรเด็กตัวนี้เนี่ยพอละเด็กแกที่เนี่ยมาตั้งไปอยู่ได้เป็นเสี้ยวกูเปลี่ยนเฉลี่ยไปกูเปลี่ยนเลยประธานเลยจีบกองลงทารีฮะเนาะย้อมไปสู่มีเสียอายุงาอารามนาเป็นเสี้ยวไปสักครู่ทาราสุเรยศีเด็กาก็ผู้ริษัทเป็นเสี้ยวไปเนาะ ผู้ริษัทเป็นเสี้ยวในแต่ยาเป็นเสี้ยวดูนี่ได้เปลี่ยวไหมส่วนแต่ตัวสัญญาสัญญาจังที่เนี่ยมาตั้งไปอยู่ได้เป็นเสี้ยวเลยเนี่ยใช้ยงนี่เรียนเปลี่ยวไหมส่วนลูกชิ้นเอริปอลาร์เด็กปัจจุบันจังถ้าก้าวพ้นเนี่ยนี่เนี่ยอายุงูดีมาอยู่บีรูปอลาร์เด็กเป็นสัตว์เราเวชันสิกเลยสิกเลยก็อุสังบีรูปทั่วแล้วนะ เป็นซาดาราวิสันเซลูดาเปลี่ยวเลยอ่ะตัวก็เสด็จได้เสกุเนตัวเองล่ะเป็นซาดาราวิสันเซลูเปลี่ยวเลยได้เท่ไหมเศรษฐมิวปาเลยลูกมาเศรษฐมิวพูดสิทธาตัวจะคู่เรื่องหัวหูเศรษฐคู่ปาละเศรษฐคู่สุดละวิธีมาเต็นท่าเรื่องปกุจารอน่าเลยตัววิจารเราสุดเนาะแกมาเต็นได้เรื่องปกุรีด้วยน่าเลยอมเปลี่ยวไหมสุด เอริปิสาวราเราเห็นสิ่งลูกขอรายละเอียดคือเอริสิกลีมาเช่นด้วยลาลาก็ปารีเลสันพัตตาสุราลีปาลาเรพัตตาสุราอายุเนศเสด็จปีเรตวอลีเสด็จปีเรอายุเยอายุเนศด้วยจงยาดวาเรวีรนาสุราลีปาลาเรทุอายุงูมัดดันเต็นดัดเต็นยาสุราลีปาลาเรลงสอบปีเรสีรนาสุราปาเร พัฒนาวิรณาเตียนยาสิรณาทุกอายุนี้จะคู่เรียบออกมาอายุจะคู่เรียบกูไปอยู่ท่าเรือเอกกระดาษสวาลีปอเร่แล้วเด็กค่ะทุกอายุนี้แต่จังอันนี้เนี่ยแต่อันนี้เนี่ยทุกทบาวาเดียร์ลีดีกูสองเทนเนี่ยแต่อันนี้เนี่ยชีวิตเนี่ยเรียสวาปาลาเร่นั่นลงตัวเนี่ยทบาวาเนี่ยมันจะดีการาสวาปาลาเร่อายุเป็นเล่บีเร่ทบาวาลีปาลาเร่ อ๋อยูนิเวอร์สเซมเมนต์โรสเตย์เศรษฐกิจคนละขั้วตัวเนี่ยเช่นด้วยวิโรธละถ้าเรื่องล้านลูกสุรมาการได้บุตัวเนี่ยเช่นด้วยล่ะเรื่องฮาริยาชีเดร์บารีบาลาโรสุ
วิเตปาลาเรวิโตเรหานีริปาลาเรวิสาระสุระเซนยันตงดัมภูริปาลาเรเนาะนาบีรสันดาสเอวิเตวิสาระตินะคุปาลาเรอธิมอคขะสุระลิปาลาเรดิเวกะตงกุพะเวกะคนะคุเซกุ ไอ้เศษกูเย่คนนั้นก็ใส่เลยเปล่าเลยเด้อเศษกูอ๋อเป็นเศษอะไรวิสันใส่ลูกย่อเลยท่านเนี่ยเดี๋ยวนี้มีอุษาสัญญาสัญญาฟังเช่นนี้มาดูเรื่องมีอุษาเศษกูสุสีทามีเด้อตะคุเรื่องหนึ่งเอาสุไลท่าบ้าจังตะคุเรื่องหนึ่งลูกนี่ลูกยาวตะคุเรื่องตัวนั้นบ้าจังพันนั่งเลยลูกสุลูกชิ้นตัวฮะ ชิปอลาเรเนียกันเลยเวดูดูเวเฮริยาวุทุสุบอมาชิปอลาจ้าเฮริยาวุทุสุเรตั้งสิ่งเป็นตุนีเรเนียกันในปอบพลาปอบพลาบีโรตุโรเนตุโรอดีมาพิวเรตุโรตีไลเดอายองันเลยเวยศิริกามาเทนลาเรรูปายองสุรากุเวตีจ้าอ๋ออายองันเลยดูเรมียาวุทุกันเลยดูเรเอริเซตคุกา มียาวุฒิกันเลยฮาริยาวุฒิตะคุเรเวอายุงานเลยรูปายุทะคุเรเวฮะดูเรพิจารณาเรื่องเชิงเลือดดูเลยอมละจับใจเนี่ยพิจารณาเรื่องชกตัวเรื่องเชิงจีอมละจับใจเนี่ยชกตัวจ้าเลยฮะดูเลือดดูเนี่ยสุสีทาร์เลยเด็ดที่ตัววาเดียเสด็จคู่หาอภิญญาอันนั้นเท่ากับยูบีตะคุเรเกิดสุสีทาร์เพื่อต่อจากตามไปยูดาพิเศษอย่างลูกจ้าละ ที่สิ่งเลี้ยดีโลดีเนี่ยนายอ๋อที่เสด็จว่าตัวตัววาดยาเรียฮะอภิญญาลันเท่ากับยูนิจาระตามไปยูดัตตัดดีเนี่ยพระสีเปชาระตะคุเรงเกิดสิเนี่ยตามไปยูดัตตัดดีเนี่ยเท่ากับยูบีตามไปยูดัตตัดดีสระคนนั้นดูเลี้ยดูเนี่ยสุสีเราเปล่าเนาะเอเรื่องสุสีบีเราเชิญด้วยทาร์เรตบ่เลยแกทำยศิลิพันไหลลู ปรมาจารย์พิพากษาเรื่องสิ่งเลี้ยมตามยุทธปิศีตามยุทธปิศีย้ายไล่ท่านได้แบบนี้จะชอบปิศีเดียวไม่อยากบุลาลูกชุดของมิวสงานนี้ชีวิตพิการหอดสุสีระตามยุทธตัวตัวตัวฮะจะพยายามเนี่ยดูดังว่ามวยพลาดอะไรจะพิจารณาจังแต่ฮัสซาดาปิศีอ๋อบอนตุเกิดาอ๋อแต่ฮัสซาดาปิศีอ๋อบอนตุเกิดาตัวมวยล่ะจ้าละ ดูรู้มวยลาจาระดูรู้มวยลาจาระเดี๋ยวเว้ยอภิญญาลานเท่ากับยูนิจาระเอญญาเป็นยาเปสิโอแต่อู้ตู้มีโกนิจาระในแต่ยาเปสิโอสิ่งนี้ยากจีเว้ยสิ่งนี้เราไม่มีอยู่จาระอธิเปสิโอมาเกี่ยมมาก็อภิญญาเนี่ยเฉยเลยมาสิมีอยู่จาระอาวิกาดาเปสิโอโอ้ดีตัวเดียร์เลยมาจีไรเมื่อสุรุษิที่เราอดีตท่านลิสิเดนี่ อาสาดาปิสีอินยาเมญญาปิสีในเดียปิสีอัตถิปิสีอวิกตาปิสีสุดเลยที่เจ้าเดียร์เนี่ยป้องสับปีโรเท่ากับผิวทาราฮอริตามเดียวดาปิสีกูวันปีโรยันทาไรจ้าละก็แต่เราคอนดิชันนี่มีอะไรเนี่ยเพราะว่าเด็กกูอะเพื่อมาใช้ชาคอนดิชันนี่เปียตัวเราในเดียร์เนี่ยชาหนาเรียกมาจีเบที่เรื่องงาหาลูกย้อนยามิสิงาลูกไหนน่ะเด็กกูอ่ะมิสิงตัวตุลลูกนี่จ้า เขาก็ล่ะพออีโรเดรุ่ยติเป็นเลดเป็นไซด์กูเล่าเดนลงกับบารุมีเนี่ยยีเนี่ยยีเล่ลองไปไหนเนี่ยมีเนี่ยมิวสิลิวมีจีเดชาไปไหนถ้าไปกูเล่าไหนไอ้ที่ติเป็นเลก้าเนี่ยอ่อนทรวงเล่าไหนล่ะเล่าไหนมูมีเส้นลาเล่าไหนล่ะไอ้เนี่ยอ่อนทรวงเล่าไหนมูมีเส้นมี เส้นตอนเลยไม่รู้ไหนมูถ้าเราได้เหนียวเลยอยากคลีรีพี่เราเนี่ยกูรู้ทำไม่รู้อาการแค่ดิเส้นตอนเราเนี่ยกูรู้ทำไม่รู้อาการเลยดิเพื่อนเราเนี่ยกูรู้ทำไม่รู้ดีดีอย่างเนี่ยกูรู้ทำไม่รู้ฮารุทว่าวันเดียร์เลิกตัวละเอริใจเบ้กูจะนำมาพิจารณาเป็นสารเราเป็นสิ่งเลี้ยกูรู้ทำแต่คุ้มไม่ใช่ กูรู้ทำไม่ใช่เราง่าฮาตัวพี่เราตัวนี้เลยสิเราจีจ้าก้าวเนี่ยเดชะเส้นนั้นทุกทุกลูเรียดีได้ไม่เช่นนี้จ้าเด้ยอดเลยง่าสิฮัลโหลง่าสิลูกพี่เราเสียพาร์คกูว่าไม่ใช่
งาสุรามาไม่ใช่เว้ยงาใส่สุราไปแล้วลบสิไม่ใช่กูงาลบเยอะเลยลูกกูอ่ะเจ้าเนี่ยนามไม่ใช่ละเลยไอ้เจ้าเนี่ยนามสุราเฉยเลยมาเลยใครแต่งอะไรไปใช่ละตัวงาลบเยอะมันลูกด้วยนี่เราดีใจกับเจ้าตัวงาลบเยอะอะไรได้เฉยมาตัวเยอะอะไรใส่ไม่ใช่เราเลยน่าจะใส่เฉยเลยก็บีเวจันนะก็บีเลี้ยวเว้ยงาเล่าในจ้าละเข้ากันนะไอ้เราจะมาลุ้มยาสาวยาดาริโกชิชิมีมุ นี่ทำมาไงเอาหมอบูเลยนี่ต้องทำมาทำไมงาเล่าหมอบูเลยนั่นไม่ต้องอะไรง่ายอะไรไม่หอบูยะท้าบูดันทำมาเป็นยังไงจะทำมันกันเนี่ยตีเนี่ยจีบอาเดมีมาเลยไหมเพราะจีเป็นสระวิจารณ์สิ่งนี้มาใช้ยาใช้ยาจังดีอะไรกันนี่ป้องสารอะไรหรือตัวดูโกลล่ะนะที่จังดีอะไรเพลย์อะไรลูกศิษย์กูว่าเป็นสระวิจารณ์สิ่งป้องลูกไหนเนี่ยเชี่ยละ คนนั้นก็มิวสิกเลยอันนี้วิโรอันนี้แต่เสียงอันนี้ถ้าองค์กลมแล้วไหนนั่นรู้ไหมแต่เพียงไปดูว่าเล่าถ่านรู้สูงยี่รู้ว่าเล่าถ่านอะไรอูรู้ว่าเล่าถ่านอะไรก็เล่าถ่านมาอู้ยาดีอูรู้ว่าเล่าถ่านอะไรอับบูเมียเล่าถ่านอะไรอับบูเอสุเรอูรู้ว่านี่เล่าถ่านอะไรเอออะไรรู้ไหมฮารีเป็นสัตว์เราเวชันสิ่งเดียวปล่อยถ่านในใจเนี่ยเสด็จได้เสกุกอย่างไรล่ะ เสด็จได้เสกุเนี่ยเป็นสัตว์เราเวชันสิ่งตะคุปองไล่ด้วยเสด็จตะคุเอริเสด็จตะคุดีอพยานอันนั้นเนี่ยเท่ากูพิวพีโรบนจูเกดาดูเรื่องว่ามวยพลาจาเร่รัศีโปรเกอพยานอันนั้นเท่ากูพิวเนจาเร่เนาะในเดียตะคุตะคุมีเนจาเร่ตามไปโยดาตะคุเรื่องเกิดเช่นด้วยท่าเร่เช่นปองสัตท่าเร่อธิ อารมณ์หันสิ่งนี้ได้ใครมาเท่ากูพิวจาเลยเอาอีกแต่คู่เนี่ยจะคู่ความตัวเองเท่ากูพิวนี่จาเลยความตัวเองไม่ใช่หรอกเพราะเอร่าเลโก้ที่เราอายุพิวพีเราเชียร์เพราะถ้าตามเยอะได้เป็นเสียวเอ้แกนี่กันนี่เสพีเราเปล่าเราเชียร์ที่สักวันหนึ่งสิ่งนี้พอละละเออเป็นสัตว์เราเวชันสิ่งนี้พอละพีเลยคำ ติดตัวเขาเนี่ยเชิงไปเลยด้วยมั้งเปียดตัวไม่ใช่หรอเนาะพักคะแนนพอวิพักเปียดตัวนะถ้าชอบเปียดตัวมาเนี่ยอุ้มมาดูตรงส่วนเลี้ยสิ่งอะไรแต่ละพักคะแนนสูบปีตัวเลยเนาะพักคะแนนเลยพอวิรอดเปียดตัวไปเปียดตัวนั้นเนี่ยจะใจเนี่ยน้องสิ่งที่คือสาวเวรละเอริสิ่งกูสักคู่เงินสิ่งดูข้อมันยินดีสิ่งเลย คนลำบากไปตัวไปอายุนี้ก็อยู่ไปตัวเลยค่ะสักวันหนึ่งสิ่งเหลี่ยมยังไรเด้ยังบีรันเนี่ยเดี๋ยวนี้ตัวเล็บชักคะแนนเปียตัวนะไปตัวเล่าไหนนะยังนาฬิกาคือก้าวสู่ตัวบ้ามันดิยังไรท่าไปสิเกอริสักวันหนึ่งสิ่งเหลี่ยมตามยูดาไปสิเนี่ยเป็นลูกยอมเลยสักวันหนึ่งสิ่งสุรากะจะคู่พัฒนาวิรณาเตียนยาสิรณาอีกแก่กระดาสีวิตเองเดียร์มันจะดีการะสุดเลยสิระดีกะคนักคู่ ปองไล่ได้ขนาดสิคือเอริสิคุเนี่ยเพื่อสิทาระมีดีใส่สุราเลยแต่คุมาโชว์ลงมายาวโชว์ไล่ทานในระเบียงเนี่ยเปียตัวบีเนาะถ้ากูเปียร์อะโอ้ตีบันเสียรีเปียร์เลยโอ้วอเตอร์ไอชทูโอเยฮะที่อะตอมเล็ดตรงกูปองสัตว์ ออกซิเจนไฮโดรเจนสุดเอชทูโอเอร่าเรนเนี่ยปองสัตว์ท่าคว้าไล่ลงสิตบ่าวเดียบจะสีตัวเอร่ากูอินดิบิสีบ่คว้าลงมายาบูลุกจอดคว้าไล่ทานในระเบียงเนี่ยดูรู้ยังตบ่าวอันนี้ทาร์กูจะสีตัวตบ่าวอันนี้ทาร์กูไม่จะสีอ่างคว้าลงมายาบูคว้าเองเปลี่ยนมาทั่วดูเว้ มีที่ใส่สุราเลยก็คือสิคว้าเท่าไรเลยสิมีที่ใส่ความสิ่งนั้นแต่คู่มาเชื่อลมยาบุสิคู่เว้แต่จะว่าลูกอินดิวิสิบก็คว้าชาใส่ชาลมยาเรียอะไรก็ตัวเดียวมียาเราแบบนี้ลูกสิคู่ลูกย้อนในนั้นเลยลูกสิตัวเดียวพังเชนเลยเรียมาดูบุตัววาลีเรียมาดูบุแล้วสองอย่างคลีเรียมาดูลูกสิคู่ย้อนละ มาดูเรื่องเราสองอย่างคลีเรียแต่คู่เรามาบ้าบีเราเราลงนิชาเลยพอ
ปองสัตถาเลยตะคูเร่แก่ตัวเทียนละอ๋อปองสัตถาเลยตามไปอยู่ดัดตัดดีอ่ะปีปียี่ยี่เนี่ยปองถาละเนาะปองถาที่ตัวเจ้าตะคูเร่ลุเทียนเอริสิกขุหาเลยเว้ยอภิญญาณเมเด้สักขุวิญญาณสิกขะจันเนสิริเดชิโอทากูปิวตุลุจันเนสิริเดชิโอสักขุวิญญาณสิกขะลิโอทากูปิวนี่จ้ะอภิญญาณปองสัตถีรอนี่จ้ะตรุมาเลยเว้ยบ่นตุแก่ตาเว้ยตะหะสาตะปิเสย อาจารย์ลำเช่นที่ได้จากอินญาเมญญาปิเสยชินญ์มีโคนี่จ้าล่ะพี่ตัวเจ้าเนติอาปิเสยสิ่งนี้ตรงมาอาจารย์ลำเช่นนี่ลูกอธิปิเสยมาแก้มากว่าเงินเช่นนี้ดามุอาวิกตาปิเสยอ๋อมีนิสัยคลิมาเลยดีลูกตัวเนี่ยยัดที่นี่ละเอ็ดเล่าชิญญ์เนี่ยพูดสิทธาเรียนนิสัยหาเนี่ยพักเนี่ยสูบอยู่จับปลา จำตัวพี่พอละพี่เรียนเอาเช็คชิ้นจำตัวตู้เล่าเคลียร์ตู้เล่าพี่รู้เปียตัวเปียตัวอะไรคำว่าบอละพี่เอาเนื้อสัตว์ตามไปได้ใช้หรือขอเลย receiving consciousness อายุงูเล็กขนาดสิบลีพอละอายุงูเล็กขนาดสุดละอติยาวละเรอายุเด็กกว่าเนาะแต่ก้าวเพื่อนไปอยู่เมียนไล่อยู่เนี่ยมาบีเดียว The process kan, nale mesurusin, belu liba, belu biar, ini kan lah kau deh, no, ayuan lah dah dah. Tengah pun bilai deh, bisa darah wisa, jusura, oh, tengah pun bilai. Pun bilai dah ni lepas ini ayuan miara, yesi kan le, eri, ko ingu lale le lu miana, sekuwenye me, no, eri lu lekhan lai dah. ตามไปได้ใช่ไหมปากิสานลาเรลุสุสานนะฮะตันดีระนาบเฮ้ยดูแลเจนเจ้าตีไล่ทางก็วูท้อเว้ยดูดูว่าสกัดสมีเจ้าเจนกอบีเต้าเชนบอลนี่ซาดเป็นเล่าทางก็สอบบ่โน้เสดทางก็ตราระมันนะเปลี่ยนตัวทางก็ปวยไหมแต่ก็เปลี่ยนไปตัวเอริโปรเซสได้ไหมดูเรื่องสิ่งฮาเลย ถ้าปุถุชนนี่วิโรธีปงสันได้เชื่อไม่รู้เปล่าเราสิปุถุชนมาไม่เปล่าสิได้นี่ยามาเราขอเลยพิเศษนี่เด็กกว่าดีได้ไหมตัวแกเส้นอะไรจีเลยกูยังมาพิมพ์มาชี้เลยอย่างที่อุดรีจีบอกโมบีเอ็มบาลาเลยสาวละสาวบีเอ็มบาลาเลยนุยบีเอ็มบาลาเลยสาวเลยโมตัวน่ะปุถุชนนี่เล่เป็นนี่ละเนาะ ดูอามาเล่ไปนี่ละมาพูดอุตุนิยามาเราขอเนาะอุตุนิยามาเก่งที่มีเด็ดทว่าวันยาจีตลอดเนื้อชาไปทุกทีเวสัยฮาเลเวสัยบีเอ็มเวสัยลามเวสัยบีเวสัยลามเอลูกปุถุกามาไม่เป็นสิ่งใครในด้านเลยไม่ใช่กูสิ่งใดนิยามาเราสุดเลยทว่าวันยาจีเอพิเศษตะคุณนี่เนี่ยบอกละได้ ชื่อเสียงตะคุณเนี่ยดีเจ้าเนี่ยซาลายนี่ดิลูปอลามาสวาดาเช่นชาเลยโอ้ไอ้สักคนเนี่ยสิ่งนี้ชกเพี้ยตัวอะไรเนี่ยพักคนเนี่ยเปลี่ยวตัวอะไรเนี่ยได้ใจเนี่ยทุกอายุนี้กูเสร็จเลยขันอยู่เลยเดี๋ยวตามได้ใช้ใช้สอนปอลาจ้ะเอริตามได้ใช้สิ่งกันเลยเว้ยตะคุณเรียนมาบูเร่เป็นซาดาราวิจารณ์สิ่งนี้เว้ยเซมิวตัวเบาเองเซตเดมิวเซตเดมิวเนี่ยพูดสิทธา เอริสัตว์เดียวกันเลยเว้ยคนอะไรบางสัตว์ที่เดียวจังตามไปอยู่ได้เป็นเสี้ยวดูดูว่ามวยพ่อหน้าเราเป็นตัวจังท่าสัตว์เป็นเสี้ยวอภิญญาลำเช่นลูกอินญาเมญญาเป็นเสี้ยวเช่นยังมีเจนเดียร์ดูเนเดียเป็นเสี้ยวสิ่งนี้ดูมันเกี่ยมกว่าเจ้าดูบีร์เป็นตัวจังอธิเป็นเสี้ยวอาวิเดียเป็นเสี้ยวอ๋อที่ตัดดีเลยเนี่ยเจ้าดูผิวบีร์ดูดูตัวนี้ละตุ้งชิรองเลยเนี่ยดูผิวตัวละเนาะ เอ๊ะทำได้ใช้ปีเดียวขาดจระนอกจากตันดีระนาสาเลยขาลาบยังอายุนักคุณเล็กขันปีเดียวสู้จันเลยจ้ารอท้องจันไปเลยดูเรื่องมาเดี๋ยวจะได้ท้าจีโลชินทำไมไม่ยาวเองดาวมาสู้จันได้หรอมองละเป็นเห็นยังไงอะไรไม่รู้ละรู้ละเอ้าสู้จันนะอินเวสติเกชันเอาละซาเราไม่ใช่เป็นภาษาซาเลย investigation เอาละ เอาละเว้ยอายุนี้จะคุยยาไรท่านในใจเนี่ย สู้จันไรดา
Toda English loga investigation, investigative consciousness lo piana. Investigative sa sagalong ang taybiro. Oh, strong silong anti. Palika si sini daro. Balis investigation lo baro jara. Palika kosi dero baro. Yeha kosi dero. Tawne ni yamyo so. Ne strong silong anti. No. Ero de chani ne biyo me solution. Check in lo dabo. Tandira nasa. ချက်ခင်လောက်လိုက်တာပေါ့အဲ့ဒီတန်တီရဏစိတ်ကလေးပေါ်လာတဲ့အခါမှာလည်းပဲတန်တီရဏစိတ်ကလေးอ่ะတန်တီရဏစိတ်လို့တခုတည်းပြောရအောင်ဘယ်နှခုပေါင်းထားတာတော့ဆိုတော့သူက12ခုပေါင်းထားတာသူလည်းပေါင်းထားတာပဲအဲ့ဒီ12ခု12ခုဆိုတဲ့နေရာမှာသူကဥပေက္ခတန်တီရဏဆိုရင်တမျိုးပေါ့လေဒါတင်းညိုတိုင်းပြောမယ်ဆိုရင်သောမနတတန်တီရဏဆိုရင်တမျိုး အဲ့တော့ချုံငုံပြီးတော့ပြောရအောင်နော်ပေါင်းထားတယ်သူလည်းပေါင်းထားတယ်အဲ့ဒီပေါင်းထားတာတွေကလည်းပဲသံပြုတ်တပစ္စယောအယဖြစ်လာတဲ့နေရာတူတူပဲအာယုံပြူတာတူတူပဲဖြစ်တဲ့အချိန်တူတူပဲချုပ်သွားတဲ့အချိန်တူတူပဲဆိုတော့တခုတည်းကဲဆိုထင်ရအောင်ပေါင်းဆက်ထားသံပြုတ်တပစ္စယောသာသနာပစ္စယောအတူတကွာဖြစ်လာကြတယ် ဉာဏ်မဉာဏ်ပစ္စယောအပြန်အလှန်ထောက်ကူပြုနေကြတယ်နေတိယပစ္စယောအမိပြုနေကြတယ်အဋ္ဌိအဝိကတရှိနေတုံးမကဲမကွာဖြစ်တဲ့အချိန်မှာကျေစုပြုနေကြတယ်ဆိုတာဒီတတ္တိတွေနဲ့ဒီစွမ်းအင်တွေကိုအသုံးချပြီးတော့သဘာဝတရားတွေဟာယက်တည်နေကြတာအကြာကြီးလားဆိုမြတ်တိတ်တူတောင်းတဲ့အချိန်ပိုင်းလေးမှာဖြတ်ခနဲ့ဆိုတန်တိရဏနဲ့ပျောက်ထွက်သွားသူပျောက်ထွက်တဲ့တပြိုင်တည်းနောက်ကလာ ရှိကပျောက်ပျောက်သွားလို့နောက်ကပေါ်လာလို့အနန္တရပစ္စယောလို့ခေါ်တာပဲမရှိတော့မှပေါ်လာလို့နတ္ထိပစ္စယောဝိကတပစ္စယောလို့ပြောတာအနန္တရသမဏန္တရနတ္ထိဝိကတပစ္စတရဝိဇန်စိတ်ကလေးပျောက်သွားလို့ရှင်ဟောစကုဝိဉ္စိတ်ပေါ်တယ်အဲ့ဒါရှေးစိတ်ဒီနောက်စိတ်ကိုအခွင့်ရေးပေးတာဖြစ်တော့ကြောင့်အနန္တရပစ္စယောသမဏန္တရပစ္စယောဥပနိတယပစ္စယောနတ္ထိပစ္စယောဝိကတပစ္စယောဟောဒီလိုလာတာ တခုနဲ့တခုကဆက်နေတာအကြောင်းတရားတွေနဲ့ကြည့်ပဲအဲ့ဒါလို့သွားကဲကောင်းပြီတဏှိရဏစိတ်ကလေးကဖြတ်ခနဲ့ပြတ်သွားတဲ့အခါမှာသူကတတ္တိလေးမြုပ်နှံထားခဲ့သည့်အတွက်ကြောင့်ဘသူ့ကိုပေါ်ထွန်းစေလိုက်တယ်လဲဆိုဘုထောဆိုတဲ့စိတ်ကိုပေါ်ထွန်းဒီနေရာမှာအဘိဓမ္မာသင်တဲ့ပုဂ္ဂိုလ်တွေတတိထားစရာ မနောဓာရဝိဇ္ဇံမပါပဲနဲ့ဘယ်တော့မှဇောမဖြစ်ဘူးဆိုတာတတိထားဖို့လိုတာပေါ့ကြည့်ဒီနေရာမှာသူ့ကိုနာမည်ပြောင်းထားတာနော်နာမည်ပြောင်းထားတာဘုထောဆိုတာမနောဓာရဝိဇ္ဇံကိုပဲခေါ်တယ်ပိစ္ဆဒရဝိဇ္ဇံကတလောက်အရာမရောက်ဘူးမနောဓာရဝိဇ္ဇံကအရာရောက်တယ်ကြည့်မနောဓာရဝိဇ္ဇံကိုဘုထောလို့နာမည်ပြောင်းပေးထားတာ အဲ့ဒီမနောဓာရဝိဇ္ဇံနဲ့ကြာမှာနောက်ကဇောစွာလာလို့ရတယ်မနောဓာရကြတော့သူ့ကိုမနောဓာရဝိဇ္ဇံလို့ပဲခေါ်လိုက်တယ်ပင်စဒရာရောက်တဲ့အခါမှာသူ့ကိုနာမည်လေးပြောင်းထားတယ်ဟုတ်တော့ဆိုင်မာတော့မန်နေဂျာပေါ့အိမ်ရောက်တဲ့အခါကျတော့ထမင်းချက်ပေါ့ဒီလိုပေါ့နော်ယုံမာတော့ဆရာကြီးပေါ့အိမ်ကျတော့သူ့လုပ်တဲ့အလုပ်ကြည့်ပြီးခေါ်မှာပေါ့ ဟုတ်တယ်မဟုတ်ယုံမာမန်နေဂျာကြီးဆိုင်မာမန်နေဂျာကြီးကအိမ်သွားပြီးမန်နေဂျာလုံးလို့မရဘူးရရလားမရဘူးထင်တာပဲပုံကြီးတယ်အဲ့ဒါလို့ပေါ့ဒီမှာလည်းပဲပင်စဒရာဝေဇံမနောဒရာဝေဇံလေးရပင်စဒရာဘိုင်းကျတော့သူ့ကိုဝဋ်ထပနာဆုံးဖြတ်ချက်ပေးသူအနေနဲ့သူ့ကိုခေါ်ထားတာ အဲ့ဒီဝုထောလေးပေါ်လိုက်တဲ့အချိန်ကျတော့မှခုနကနောက်ကဇောဆိုတာဝင်လာတာအေးကောင်းပြီအဲ့ဒီဝုထောဆိုတဲ့မနောဒရာဝေဇမ်းမှလည်းပဲဆိုင်ရဆိုင်ရစေတသိက်ကလေးတွေနဲ့ရှင်တွဲပြီးတော့ဖြစ်လာတယ်ဆိုင်ရဆိုင်ရစေတသိက်တွေကတခုတည်းလို့ထင်ရအောင်ပေါင်းစပ်ပေးထားတာမူတံပြေဥဒ္ဒပစ္စယောခုနတိုင်းပဲသိရတယ်ကဲဝုထောဆိုတာပြီးသွားတဲ့အခါကျတော့ဘာလာနေသောဆောစိတ်ဆိုတာ repetition ရှိတယ်။repetition ဆိုတာထပ်ထပ်ဖြစ်တယ်ဆိုကြရအရှိန်ရှိတယ်လို့ပြောရမှာသူကသူများနဲ့မတူဘူး။ထပ်လာလို့ရှိရင်အရှိန်ရှိ။ဥပမာမယ်နော်။
ยี่ยี่จะคู่เบี้ยวจะยาวอารมณ์ดีได้ไหมไม่ข้ามไม่ลิขาสุดเลยยันนั่นตัวอันนี้ป้องสับปีโรเอียบริมีจีพีซีเซนละยิบช้าเอียมาสโลชินเยียเอ็มดันเอ็ดเอาแต่เพียงไปยาวละนุ่ยละพับพิลล์ลูกชามูจ๊อกเยียฮะลูกชาละอะไรเดี๋ยวปูปีโรทิ้งชาเรอุบมาสองงามาลำเชาจ้าอุล่ะ เอ็งอัตรากาจารอีเดอตอนนี้ชาวมีเดคันนุ่ยมาแล้วล่ะเอ็งอะไรชาวเดคันมานุ่ยแล้วตัวนี้พับลูรุ่งลูกชาวมูจ้าเอ็นนาจีเดียละสวยเดียเอ็นอะไรลูกเอ้ยสวมมาเลยเว้ยสวยตัดดีดีเจ็ดละจ้าเนาะเจนยิมเชลุสวยตัดดีดีเจ็ดละเลยอีสวมสุราจารอกุดูละอากุดูละอภิญญาเกิดละขวัญอารมณ์เอง ดาวบาสอนีสอนเลยลูกจะนึกสิ่งเลยอะไรอายุบ่มาลูกจะทำอะไรสิ่งเลยพี่ส่วนเราไม่ใช่พี่อะไรลูกเราไม่ใช่พี่เด็กข้ามาเลยเว้ยวันตาอายาพิชทาร์ละทุ่มหัววันตาอายาไม่ใช่ไม่ใช่ข้าราชการเต็มไม่เป็นทั้งบูลาสุรานี่จี้นั่นเด็กกูว่าอะไรข้าราชการเป็นทั้งนั้นวันตาอายาพิชเดชโอ้อะไรอายุบ่มา มาอยู่นี่เลยเชื่อกันเด็กมาอยู่นี่เลยอยู่ซะเด็กกูเชื่อคำพิโรธเชื่อด่าละต้องโหเชื่อคำมาบ้าไปเนี่ยเชื่อด่าละอ๋อเดี๋ยวที่กระดาษตามเดียวเนี่ยเดี๋ยวที่กระดาษวิบิวทักเขาเชื่อละกันเองก็อาการเอ็มอา hesitation ไม่ใช่เว้ยเนี่ยต้องส่งเช่นไม่ใช่เว้ยเนี่ยเนาะเชื่อเท็จด่านั้นเชื่อด่าละต้องส่งนี่ละกูอาเบลูมาเชื่อด่าละละละส่วนด้วยอ่ะ แกก็มีปัตมาลูกศิษย์สุราลีพิชลาลูกเช่นเดวันตาอายาไล่ไล่เล่เล่ลูกเช่นเดตอมนาตาไล่ไล่เล่เล่อะไรลูกเช่นเดสุเรอายุมทางอาหารลูกไม่ใช่อยู่อะไรก็เช็คข้างไล่ไม่เด็กที่กระดาษตามอยู่พิชกระเดก็เนาะสร้างอัตติอภิพิชลาอัตถิงคาริกะ เอเดลูปธรรมะเราใช้เลี้ยงเชื่อลาวีสโลชินลาวีเลี้ยงตัวเสด็จได้บ่มเล่าเนี่ยละแต่เส้นโกกุเนี่ยละเราใช้สิกุสโลชินตัวอันนี้ส่งปธรรมะเราใช้ส่วนพระดาวิรณาเดียสีรณาอีกกระดาษชีวิตในนี้มันได้การาสุเรคอนักขูปเนี่ย มหาอริยกานุตตะวะอุริสสะสุเรที่เลี้ยงวัวเลยป่าเลยวิเตวิสาระปิติทุกข์อีกแก่กระดาวิเตวิสาระวิเตวิสาระปิติอธิมาวคะวิริยะสันดาสุเรปะเกิดเสด็จได้ชาวคู่อะไรป่าเลยสตองกุวาสเลกุเนี่ยสักคนนักคู่ไอ้ที่มันลบะเทไลไหมเนาะเทตีเทไลไหมสุโลชิ สกุบพี่ตัวไอ้เวลามาเราสอนสุโลชินสกุบกูพูดสิทาร์ดิลูกพี่ว่าตัววัดยาสกุบพูดสิทาร์ดิไอ้ที่ตัววัดยาสกุบกูอะเช่นยังพี่นั่นป้องสัตว์ทาร์ดิพี่ต้องจังตามเบี้ยวดับไปสิอ๋อดูดูว่าที่เราอยากจีนนั่นนะตามเบี้ยวดับตัดดินเนี่ยเชื่อสุขอยู่ทาร์ดิพ้นจุดเกิดอะดูดูว่าพี่ลูกตาสัตว์ดับไปสิ อาจารย์นั่นเท่ากูพิวนี่ลูกเอ็งยังไม่เนี่ยพี่สิเช่นยังมีนี่จ้าลูกเนี่ยเดียพี่สิสิ่งนี้เราเจริญอยู่ลูกอาทิตย์มาเก่งกว่าเก่งเจริญอยู่แล้วเจ้าเอาไว้กระดาษสูบอยู่อ๋อที่ลูกสอนอีตัดดีเรนี่ตัวแต่สักการเลยแบบพี่สิทุพี่เด็กเชยมันเลยเอ็มดามาดูเลยดูเลยเชยเชยไม่เลยมาพี่ขันเนี่ยพี่บีรับพี่ตัวอ๋อเอรีเชยไม่เลยมาพี่ตั้งยารีอาคุณลูก นันเดียรีเช่นยังฮะอ๋อตาสัตว์ตัดดีเนี่ยเชื่อจุบอยู่ตั้งไปอยู่ดั้งตัดดีเนี่ยเชื่อจุบอยู่ในเรื่องถ้าก็วิธีเส้นเนี่ยเราบีรอปลายเราจีเรนิวนโมนาเปิดอะไรนโมนาเลี้ยจุบีรอก็ยังเนื้อเส้นบัวมาตั้งไปอยู่ดั้งเป็นสีสุราเลี้ยงตัวบ่าวเดี๋ยวเราต้องนั่งจีเมสุโลชินด้วยตั้งนามาพิเศษนันเดียรีฮ่า สายยาสายยาเจ้าเดียร์จะคู่เด็กกันตัวป้องสัตว์ทาราบาลาแต่แกรอดจะคู่เด็กมาหกู
ที่ตัววาดยาหรือป้องสับปีโรยันนั้นจูบอยู่ในวาลาลุอภิธรรมตัววาดยาเส้นยันต้องได้ยินท่านจะยิ่งกูชื่อมีนต้องได้จำไหมสโลชิ่งวิปัสสนากรรมฐานเดียร์จะคู่จริงสิจะคู่จริงจังจูบกูอัตโนยาปิดเกิดที่ตัววาดยาหรือป้องสับปีโรยันนี้เดตัววาดยาหรือฮะแต่แกกูเอเมดันตัวร้อนเนี่ยขนาดเลยด้วยมาเชื่อลาบีโรตัวร้อนเนี่ยขนาดเลยด้วยมาลงว่าชอบกูตัวจะเลยสุดเลยอันนี้สัตว์ตัววาดยา ทุกอันนี้สัตว์ตัวเดียวกูจีบีโรอ๋อที่ลูกยี่เป็ดพี่เป็นเนี่ยอะไรจีบาลาสิบเจ็ดเสียจีบาลาสุดเลยทุกข้าตัวเดี๋ยวลูกสิบเจ็ดเสียก็เนี่ยอันนี้ท้ายกูงาบ้ามาไม่ได้ไหนมาลาลูกสุดเลยอันนั้นตัวเดียวเอร่าเรื่องกูชื่อมีนต้องได้บีโรเส้นยันจีนไหนบีสุดลูกสิพออยู่เรื่อยๆตั้งแต่ยากันเลยอันลูกเจ้าตั้งแต่ยาสุดีมาจีนยามาเต็งคาราเดียร์กันนี่ล้วนล้มยาวบีโรเต็งคาราเดียร์ช่วยยังยับเสด็จ ในบางกูด้วยสิจามาพิเดลอาลงตบเจ้าบีโรเจนจันจูโกอาทุกดอมุนัยยาบาเซกงตรีเข็มิดาปุยอ๋อตัดดวามยาสวาเฮียงกวาเฮียงกวาชันดาจาบาเซ ตัดดวามยาสวาเฮียงกวาชันดาจาวาเซมิตรายจังต้องอาพชังยินยันจาวาเซมิตรายจังต้องอาพชังยินยันจาวาเซ เดชจัมมาเดชจัมมาสิฉันนาสิฉันนาดุยาสันดาปิวาสิดุยาสันดาปิวาสิเดชจัมมาเดชจัมมาสิฉันนาดุยาสันดาปิวาสิธรรมโอเดรันปิเวตวานะวิดาตเวตมุเฮดา อาสรามราติติบาวเนวานังยันตุตาโรธรรมวัตรังลาวาโดตาโมอาศัยดาวเกิดเจ้าจีเอเดียเสโกวิเวดวาวันตาสุญญาตาวจายานาจายากงโนเจ้าวิดาตาวิปุสานยินเอาเกลิดาเสยดาวหุตมยาโรดีธรรมวัตรังเป็นเจ้าเวทีเยเมตินเกิดเกิดเส้นเรียบเจ้าเปย์เมย์อมเปย์ชาวกงดี ฮันดูเส้นเส้นมันดูพิจารวาเจกงนั่นเองอาจารย์มารังโอเจนเลกว่านาเจนเลกินตีเจนเลสินท่าดอดีดีว่าองค์กิลิดาวบุคคลเองกินยาสิบชิบิท่าดอในวันนั้นในวันอุโคอิมยูโรดูตารวดียาชิกินสิกังเวียนยาตุโรจิมยาโรดียันดูปารมีเส้นเส้นยันเอมยี มาเล่นบงเดใส่ยาดอมูจาวาเจกงดี